สบายดี สบายดีพ่อแม่พี่น้อง FC หมดสุผู้สุคนจ้า ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจกะอยู่บ้านเนาะ มาใช้สิทธิ์เลือกตั้งจ้า กำลังจะไปเลือกตั้งนำเพิ่นเนาะ อยู่ที่ลาวปากเซเฮานี่แหละ ก็ได้บ่ได้เข้าโบสถ์ซ้ำทุกคน เดี๋ยวไปเจอกันเลย เดี๋ยวเฮาจะไปถิ่มบัตรเลยจ้า ตัดภาพมาตอนนี้ปูนาปูใจกำลังสิย่างไปเนาะทุกคน ได้สิทธิ์ถิ่มบัตรจ้า โอ้ กำลังเลิกวัดเนาะพี่น้อง กำลังเลิกโบสถ์ แต่ว่าปูนาปูใจมาบ่ทันโบสถ์ คนก็หลายหลาย ว้าว ตลาดเช้าของวันอาทิตย์เนาะพี่น้อง ของซื้อของขายก็หลายหลาย เซลล์ๆ กันอยู่พุ้น ขายดีบ่ซะแม่ วะ หยุดอยู่บ่มื้อนี้ หยุดอยู่บ่ ไปชวนไปหาสไตล์ เพิ่นไล่ปลาแล้วว่าเขาจูงไปให้ มื้อใดหยุด ทุกวันจันทร์บ่ วันพุธ วันพุธเขาบ่ได้ไปถ่ายใหม่ ว้าย ตาแพ้ วะ หลายตะม่วนเนาะ ตลาดเช้า แม่นัดกันจักมื้อ เซลล์ๆ เซลล์ๆ เนาะ ไปผักมีแล้วพวก ก็ไปหาหนูเอ็มก่อน ถิ่มแล้วบ่ยาย ถิ่มแล้วแล้วว่ะ ของซื้อของขายทุกคน ยามเช้าเนาะ เจ๊เอ็ม หมูแซ่บเนาะ หมูสดเลยทุกคน ขายดีเนาะสาวเนาะ เอาเฉพาะคนขายซอยนี่ ว้าว นี่แหละเนาะ คือบ้านห้วยเพ็ก บ้านปูนาปูใจเนาะ เป็นตลาดเช้า ทุกวันอาทิตย์เป็นตลาดนัด เลิกโบสถ์ไปก็สิมาขายของขายหยังเนาะทุกคน เจ๊เอ็มก็ขายเลยอยู่ ยายจันทร์ก็ขายของหวานเนาะ ของหวานเจ้าเก่าเจ้าเดิมจ้า แซ่บๆ เลย ป้า คนแบบหลาย เป็นมื้อพิเศษเนาะทุกคน เป็นมื้อเลือกตั้งเนาะ ขายซอยอยู่บ่สาว ขายดีค่ะ หนูบอกเลยบอกอะไร จ้า ตายไปตำหวนเนาะผมก็ ขายดีนะ ไปแล้วงามเนาะ สองอันน้องล่ะ ถิ่มละบ่บัตรเบอร์หั่น ถิ่มละบ่อันนี้นี่ ได้เอาละบ่ เขาบ่ไหล อ้าว คือว่าบ่ไหล จะสมมุติเป็นคนอยู่นี่ได้ โอ้ย คือว่าจังสะ ห่วย เขาบ่ให้ กูก็บ่ไป น่ะ ตาย ซี้นหมูพี่น้อง สดๆ ใหม่ๆ เด้อ เพิ่นผักมีเฮา บ้านห้วยเพ็ก ปูนาปูใจก็สิได้มาถิ่มบัตรเนาะพี่น้อง ไป เฮาสิย่างไปถิ่มบัตรนำกันเด้อทุกคน แล้วแต่งกายเนี่ย ถั่วกับหมากแตงจ้า ไปถิ่มกันเลย เดี๋ยวเอาไปทางสมา เดี๋ยวเราว่า จ้า จ้า ขาวหนีเด้อ ไปเนาะทุกคน คนความหลังมาหลายเนาะพี่น้อง ว้าว เดี๋ยวไปเจอกันเลย จากปูนาปูใจเลือกตั้งแล้วเนาะ ถิ่มบัตรหยังแล้วก็สิย่างเมือ โอ้ย โบสถ์แบบสวยจ้า ว่าสิย่างไปกินข้าวเปียกจ้าทุกคน นี่คือหมู่บ้านของปูนาปูใจเองเนาะ จะมีแคมของนำจ้าทุกคน มื้อนี้มาสวัสดีน้ำหนูตาย มันถือวันอาทิตย์แน่เนาะทุกคน เจ๊ไก่และความตื่นมาเลยเด้ ไปกินข้าวเปียกแซ่บนำกันเด้อจ้า นี่คือร้านตัดผมประจำปูนาปูใจเนาะ แต่ละมื้อแต่ละเดือนแต่ละเดือนก็มาตัดอยู่นี่แหละ เจ๊ไก่ ไปแต่ว่าเลือกตั้งเลือกเต้นฮะ ร้านตัดผมประจำปูนาปูใจเด้อจ้าทุกคน ไกลไปไกลมามาอุดหนุนนี่เลยนี่เลย ไปกินข้าวเปียกร้านใหญ่ก่อน ไปบอกดีนะมีตายมื้อนี้ สวยพุ่นแหละ ผ่อนมาจะเอารถจักรไป ถ่าเอารถจักรมา จะสิแซ่บใส่ ไปเลยทุกคน กินข้าวเปียกจ้า ในบ้านเนาะพี่น้อง มาฮอดร้านข้าวเปียกกันเลยจ้า สบายดีซะแม่ ก็มาเฮ็ดงามแท้มื้อนี้ จะไปใสนี่ จะไปใช้สิทธิ์บ่ จะไปใช้สิทธิ์เลือกตั้ง สิทธิ์เลือกตั้ง เอาผู้รอๆ เด้อ ข้อยบ่ได้ยาก ข้อยติ๊กๆ เลยเด้อ หาโคตร ข้อยติ๊กซะเลย บ่ได้อ่านชื่อ บ่ ให้มันเดี๋ยวไว้ว่า โอ้ เฮ็ดบ่ ขีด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 เอาโลด มากไผเอาขีดเอา ขีดเอาโลด เยอะ ร้านข้าวเปียกแซ่บคือเก่าจ้าพี่น้อง อยู่ทางในบ้านเนาะ ห้วยเพ็กห้วยจาย แคมของแคมใจแล้วจ้า แถมเอื้อยนี่เด้อนาง มากินแต่เดิกแต่เช้าเด้อมื้อนี้เด้อ เต็มๆ ให้เพิ่นเด้อ เพิ่นได้ให้เด้อ ข้าวเปียกแซ่บคือเก่าเด้อพี่น้อง เข้ามาทางสี่แยกเนาะ ขี่เข้ามาทางโบสถ์ แต่ว่าปูนาจ่ายมา กายมาหั่นละ แล้วก็นี่คือหน้าร้านเพิ่นเนาะทุกคน ร้านตำบักหุ่งแล้วก็มีนะฮะ ลูกสาวเพิ่นขายแถม มื้อนี้แม่เพิ่นสิไปเลือกตั้ง ผู้นางผู้ชายก็ไปถิ่มบัตรถิ่มหยังเรียบร้อยแล้ว ก็สิมากินข้าวเปียกฮ้อนๆ แล้วก็สิไปหานอนอีกเทื่อนึงเนาะ เอาละจ้าทุกคน ข้าวเปียกแซ่บ มาแซ่บๆ นำกันเด้อ ของเยี่ยม เอาหมูกรอบมาแล้ว ให้แล้ว อันนี้ แซ่บ แซ่บ โอ้ ซีนหมูกรอบเนาะ หมูกรอบใช่ไหม ว้าว ลองแม่ ก็อะไร มาเด้อทุกคน ว้าว พุ่นน่ะ กินแต่เช้าฮ้อนๆ สดมีแฮงคอแฮง ผู้ใดที่ว่าเป็นหมูเป็นหวัด ข้าวหอมเนี่ย ข้าวไก่นี่ส่งฟิตมาใส่มันหลุดแดงเนาะ แม่น มาแซ่บๆ กันเด้อ ผลพัดนี่พี่น้อง ป้า มื้อนี้ผู้นางผู้ใจตื่นแต่เช้าๆ ว่าสิไปวัดไปบ่ทัน จะได้ไปเลือกตั้งแท้ แม่มันขึ้นไหว้เด้อไหว้ หลังจากเลือกตั้งยังเรียบร้อย ผู้นางก็มานั่งกินข้าวเปียกแซ่บร้านประจำเนาะทุกคน มาแซ่บๆ กันเด้อ นี่แห้ง ผักกับ บ้า ถือกระเป๋ามีอยู่บ่ได้อันน่ะ ใบเลือกตั้งเลือกติ๊ก ถือกระเป๋าไปซื้อๆ บ่มีใบเลือกตั้ง ลูกสิว่าแม่มันเนี่ย นี่ไปซื้ออันนั้น ซื้อกระเบื้องมาต่อนี่ กับมัน บ่ เออ บ้านเพิ่นสิไปอัน กูอยากมึงหัดสาของกูบ่ล่ะ เนาะ ตัวเสียนะ ขอบคุณจ้า เนี่ยอะไรเลยมา เนี่ยมันแหละ เลือกตั้งเนี่ย ไปหาเรากินเบียร์แล้วบัดนี้ เพื่อนบอกว่า บอกถามลาย อะไรนางไม่ลายเนาะ เจ้าว่าอะไร แบบซื้อมาให้คือเขา นะ ให้เงินคนนี้ 2,000 คนนี้เนาะ ทำไมมันนี่มีแต่เสียงหลังเนาะ ไม่ได้ เพราะมันบ่ค่อยได้ยิน อุ้ย ไอเลยอยู่ โอ้ย ผู้ชายจมหานี่นี่ แซ่บจ้ะทุกคน แซ่บ แซ่บ ผักละหายครบ บ่ได้แพง ถ้วยหนึ่งมีแต่ 20 น้อง ตัดภาพมาตอนนี้ ผู้นางผู้ใจกะ หลังจากมาแต่กินข้าวเปียก มาแต่เลือกตั้งแล้วเนาะ กะมาเล่นอยู่บ้านคือเก่า เด็กน้อยมันต่อยบักยางเพิ่น บักยางหยังเขาเอิ้นสู มันไปขึ้นวัดอยู่ว่ามื้อนี้ อีแม่บักยอดบักลำ มันต่อยเป็นอยู่วะล่ะ พากันมาลักบักยางผู้ใดเด้ บักยาง มันบ่ทันได้สุก สุกแล้ว สีมันแนวหั่นบ่ โอ้ สีม่วง บักยางขาวที่เขาเอิ้น ไป มาได้ทุกคนกินบักยาง ตาย ต้นมะพร้าวมันอยู่ลงมาจังซี่เลยบ่หั่น บ่ลงทับคนเนาะ ต่อยได้บ่ มันก็สิต่อยให้มาถือกล้องกูนี่ เบิ่งกระเป๋าอุทัยมันก็ สบายดีนะติ สบายดี เอฟซีนะติ เว้านะติ เอฟซี ฝากติดตามผู้นำผู้ใจหน่อยติ ฝากติดตามผู้นำผู้ใจช่องนี้ เฮากะมาต่อยบักยาง ต่อยอยู่ไสบักยาง ไปวัดอยู่บ่มื้อนี้ บ่ เพราะเขา 6 โมงหรือ 7 โมงว่า หมวกผู้ใดยอด มึงก็ถือเอาดีๆ หมวก เฮ้ย เดี๋ยวมาคุยดิ เบิ่งกูสิบิดให้ นี่ได้เลยดิฮะ เออ พากันต่อยบักยาง มันมีสองหน่วยนะบอลน่ะ เออ ตัวนี้ก็สูงคือกัน ไปดุผู้ใดถาม เป็นดุโคตร ตามหาแม่มึงนี่ติ แม่มึงชื่อหยัง ฟาดอาทิตย์มันสิขาดเลยเด้ มึงกูสิจองอาหาร เอาตัวนี้ อันนี้บักยาง ให้ตัว เอาออกก่อนไหม สุกอยู่บ่บักยาง สุก สายนี่บ่ บ่ เรื่องอีก หัวสองหน่วยติดกัน เบิ่งกูสิต่อยให้ข้างหนึ่ง น้อง ตอนนี้กำลังมาต่อยบักยางกับหลานเนาะ อยู่เฮือนคือเก่า หลังจากมาแต่กินข้าวเปียก เลือกตั้งหยังแล้วเนาะ มื้อนี้ว่าสิลงไปเล่นจำปาสัก ว่าสิลงไปเล่นจำปาสัก ไปเล่นนำหนูตาย แต่ว่ากำลังชวนกันอยู่เนาะ เยอะ สบายดีติล่ะตาม สวัสดี เออ จะซื่อหยัง เว้าเลยติล่ะมาพี้ ซื่อลำ ฝากติดตามช่องพี่ปูนาปูใจหน่อยติ เว้าดี ฝากกดติดตามช่องปูนาปูใจเด้อ เป็นกำลังใจให้หน่อยเลย ปูนาก็สิเฮ็ดคลิปไปเรื่อยๆ นี่ร้านปูนาเนาะ เพิ่นพากันมาลักบักยาง ลักบักยางอยู่หลังบ้านเนาะมีเนาะ สู้ๆ สบายดีติสามี สบายดี บักยางของเฮาเอง บักยางอยู่หลังบ้านเนาะพี่น้อง เอ้า คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ กดติดตามปูนาหลายๆ เด้อจ้า บางเทื่อสิไปเล่นอยู่จำปาสักแล้วเจอกันเนาะ สบายดี บ๊ายบาย